ވެޑިންގްސް، ދެން ވެޑިން ޑެކަރޭޝަންސް، ވެޑިން ޕްލޭނިން، އިވެންޓް، ކޮންމެސް ވަރަކަށް އިވެންޓް މެނޭޖްމަންޓް، ދެން ގްރެފިކް ޑިޒައިން، ކެލިގްރަފީ، އެކަލަ ޗޯކް ބޯޑް އެއްޗެހިގެ ވަރަށް ގިނަ މީހުން ބޭނުންވޭ ކެލިގްރަފީ އާޓް، އިވެންޓްސްތަކުގަ ބަހައްޓަން ހަމަ އެއްޗެހިތައް. ދެން ޕޭޕަރ އާޓް ވެސް އުޅޭނެ. ވިންޑޯ ޑިސްޕްލޭގެ އެ ހުންނަ ޕޭޕަރ އާޓްސް އެންޑް ބެކްޑްރޮޕްސް އެއްޗިއްސަށް ވެސް. ދެން ފޮޓޮގްރަފީ، ފޮޓޮގްރަފީގެ ވެސް ހުރިހާ ރޭންޖެއް. ކުރެހުން، އާޓް ކުރެހުމާ ހުރިހާ އެއްޗެހީގެ ތެރެއަށް ވަދެވުނީ، ފެމިލީ ތެރޭގަ އެކަން އޮންނާނެ ވަރަށް ބޮޑަށް. ހަމަ ފުދޭވަރަކަށް އާޓިސްޓުން، މިއުޒިޝަންސް އެންޑް އާޓިސްޓުން އުޅޭ. އަންކަލްސް، ކަޒިންސް، މިހެން ހަމަ ދެފަރާތުން ވެސް. އެހެންވީމަ އެ ޓެލެންޓް އެބަ އިނދޭ ކުރިން ވެސް ކުރެހުމުގެ. ދެން އޭތި އެ ފަހުން މެލޭޝިޔާ ގޮސް ސްޓަޑީސް ދެން މިވަނީ. ފެމިލީ ތެރޭގަ ކުރިން ވެސް އިންނަން. ދެން އަންކަލްސްއާ އޭގެ މީހުންގެ ފަރާތުން މިހެން ކުރެހުންތަކު ތެރޭ ކުރަހާއިރު ވެސް ކައިރީގަ މިހެން އުޅެވުމާ އެކަހަލަ ކަންތައްތަކު ތެރެއިން ބޮޑަށް އިންސްޕިރޭޝަން އައި. ދެން މެލޭޝިޔާގަ ހުރިއިރު ފޮޓޮގްރަފީ ތެރެއަށް ވަދެވުނީ. ދެން އޭރު އެކޮޅުގަ ވަރަށް ބޮޑު އެކްސިޑެންޓެއް، އެކްސިޑެންޓަށް ފަހު ދެން ގޭ އެތެރޭގަ 1 މަންތް ހުންނަން ޖެހުނު މުއްދަތު ތެރޭގަ ފޮޓޮގްރަފީ ތެރެއަށް ބޮޑަށް ވަދެވުނީ. އެންމެ ކުޑައިރުންސުރެން ވަކި މީހަކަށް އެހެން ސްޕެސިފިކްލީ ވާކަށެއް ނޫނީ އެހެން ނެތް. ދެން ބޮޑަށް އެންމެ ބޮޑު އިންސްޕިރޭޝަންއަކަށް ވީ މަންމަ، މަންމަގެ މަސައްކަތްތައް. She's a business woman. އެހެންވީމަ ދެން އޭގެ ތެރެއިން އަބަދުވެސް ބޭނުންވަނީ ޝީސް އެކަހަލަ ބިޒްނަސް ތެރެއެއްގަ އުޅެވޭތޯ. އެކަމް މަންމަގެ ބިޒްނަސްއަކީ ޓްރެވަލް އެންޑް ޝީ ހޭޒް އަ ގެސްޓް ހައުސް. އެހެންވީމަ ގެސްޓް ހައުސްއަކާ ޓްރެވަލް އެޖެންސީއަކާ ދެން ފުދޭވަރަކަށް ވިމެންސް އެމްޕަވަރމަންޓަށް ކޮށްދޭ ކަންތައްތައް އޮންނާނެ. ކުރީގަ އަސްލު އެހާ ބޮޑަށް އާޓިސްޓަކަށް ފޯކަސް ނުކުރާ ކަމަކީ ރާއްޖޭގެ އޭތި އެހާ ކުރިއަށް ދާނެހެން ހީ ނުވާތީވެ. ދެން އެކޮޅުގަ ކިޔަވަން ހުރެފަ ދެން ފަހުން ފުދޭވަރަކަށް އާޓިސްޓުންނާ މާލެއިން ދިމާވެ ވެކޭޝަންއަށް އަންނަ ކޮންމެ ފަހަރަކު. ދެން ފަހުން ބޭނުންވީ އަސްލު ކޮމިއުނިޓީއަކާ އެއްކޮށް ވޯކް ކޮށްގެން އޭތި ކޮންމެސް ކޮޅެއް ދެސް ކޮންމެ ގޮތެއް ވިޔަސް އާޓް އެބަ ވަދޭ ހުރިހާ ފީލްޑަކަށް. ޕޯސްޓަރސް ބޭނުންވޭ، ފްލަޔަރސް ބޭނުންވޭ. It's necessary. އެހެންވީމަ އޭތި އަބައިން ބްރޯޑް ކުރެވެން. ކުރިއަށް ދެވެން އަބައިން. އެހެންވީމަ އޭތި ހިސާބުން ހިޔާލު ބަދަލުކޮށްލާފަ މުޅި ސްޓޫޑިއޯއެއް ހުޅުވާ ހުރިހާ އެއްޗެއްގެ ތެރޭ. ދެން މިތާ އުޅޭ ބޮޑު ހަމަ ގިނަ ގްރޫޕްސްއަކީ ހަމަ ޔޫތު ކުދިން އުޅޭ. ކުރީގަ ބޮޑަށް އެޑްވަޓައިޒް ވެސް މި އޮންނަނީ ޓުއަރިޒަމް ފީލްޑް އެކަލަ ބޮޑަށް ބިޒްނަސް ރިލޭޓެޑްކޮށް ރާއްޖެ ކުރިއަރުވާފަ އޮންނަ ގޮތަށް. ދެން ފަހުން ފަހުން އައިސް އިވެންޓްސް އެބަ އޮވޭ. އޭތި އިވެންޓްސް ވެސް ތަންކޮޅެއް ބްރޯޑްކޮށް އެބަ އޮވޭ. ސީދާ ޓުއަރިޒަމް އެކަންޏެއް ނޫން، މިއުޒިކް ޝޯސްއާ އެހެން ގޮސް އެކި ކަހަލަ ޝޯސް އެބަ އޮވޭ. ދެން އެހެންކަމަށް ވެއްޖިއްޔާމުން އާޓް އެބަ ވަދޭ އޭގެ ތެރޭ. މިއުޒިކް ޝޯއެއްގެ ތެރޭގަ ނުހުންނާނެ ސްޓޭންޑަރޑް ކޯޕަރޭޓް ޑިޒައިންސްތަކެއް. މުޅިން އޭތީގެ ބެކްގްރައުންޑް އެބަ ތަފާތުވޭ، ބެކްޑްރޮޕް އެބަ ތަފާތުވޭ. އެކަހަލަ ވަރަށް ބޮޑު ޗޭންޖެސްތަކެއް އައިސް ކްރިއޭޓިވިޓީ ވަރަށް ބޮޑަށް ޗޭންޖް ވެއްޖެ. އެ ސްޓޭންޑަޑް ގޮތެއް މިހާރަކު ނުހުރޭ. ހަމައެކަނި ޕެޝަން ނޫން، ހަމަ އޭތީގެ ދެބައި ވެސް އެބަ ވަދޭ. As business as well as passion ދެބައި އެއްވެގެން މިދަނީ. އެހެންވީމަ ރީމްގެ ޕާސަނަލް ފޮޓޮގްރަފީ ޗޮއިސްއަކަށް ބަލަންޏާމު އިންނާނެ ކޮންސެޕްޗުއަލް ފޮޓޮގްރަފީސް. އެކަމަކު ކްލަޔަންޓްސްއަށް ބޭނުންވާނީ ކޮމާޝަލް ފޮޓޮގްރަފީ ނޫނީ ޕްރޮޑަކްޓް ފޮޓޮގްރަފީ، އެހެން ނޫނިއްޔާމު އުޅެނީ އައުޓްޑޯ އިންޑޯ ޝޫޓްސް، ވެޑިންގްސްތަކުގެ ނޫނީ ފެމިލީގެ. އެހެންވީމަ އޭއްޗެއް. ދެން އޭއްޗީގެ އެސް ޕެޝަން މި ވަންނަ ތަންކޮޅުން މި ވާގޮތަކީ އެމީހުންނަށް މި ދައްކަނީ އެ ކްރިއޭޓިވް ގޮތަކަށް ނެގޭނެ ޗޮއިސްއަކާ އަމިއްލައަށް ނެގޭނެ ގޮތަކަށް. މި އާއްމު ގޮތެއްގަ މި ނެގެނީ ލައިކް ވަރަށް ޕްލެއިން ސިމްޕަލް ސްޓޭންޑަޑް އަނެއް ފޮޓޯ ނެގުން. ދެން އޭގެ ތެރެއަށް މި ގެންނަނީ މުޅިން އޯލްޓަނޭޓް އެއްޗެހިތަކެއް ވަކިން ޕްރޮޕްސް ބޭނުން ކޮށްފަ ވިޔަސް، ބެކްޑްރޮޕް ކަސްޓަމައިޒް ކޮށްފަ ވިޔަސް، އެކަހަލަ ގޮތްގޮތަށް. ފާހަގަކޮށްލެވޭ ވޯކްތަކަށް މިއުޅެނީ މެލޭޝިޔާގަ އަސްލު ކުރެވުނު މަސައްކަތްތައް ބޮޑަށް. ޕަބްލިޝިންގ ހަމަ މެލޭޝިޔާ ޓެޓްލޯ މެގަޒިންގަ. އެ އިންޓަރނޭޝަނަލް ބްރޭންޑެއް ޓެޓްލޯ، އޭގެ މެލޭޝިޔަން ބްރާންޗްގަ. އެ މީހުންގެ ހަމަ ފުދޭވަރަކަށް ފިއު މެގަޒިންސްތައް ހުންނާނެ ލޭއައުޓްސްއާ އެކި އެއްޗެހިތައް ހަދާދީފަ. ދެން އެހެން ގޮސް އެޑްވަޓައިޒިން ފަހުން ވޯކް ކުރީ އެކޮޅުގެ އެޑްވަޓައިޒިން ކޮމްޕެނީއެއްގަ. ދެން އެކޮޅުގެ ފުދޭވަރަކަށް ބޮޑެތި ޕްރޮޖެކްޓްސްތައް ހުންނާނެ ފޮޓޮގްރަފީ އެންޑް ހަމަ ބިލްބޯޑްސް އެންޑް ޕޯސްޓަރސް އެއްޗެހި ހަދާ. ދެން ފޮޓޮގްރަފީ ކޮމްޕެޓިޝަންއަކަށް އިންނާނީ ހިއުމެނިޓޭރިއަން، ޓޮޕް 500އަށް ލިބުނު އެއްޗެއްގެ ސެޓްފިކެޓެއް އިންނާނެ. އޭތީގަ އެ އަހަރު ރާއްޖެން ބައިވެރިވީ ރީމް އެކަނި. ދެން ފޮޓޯ ޖާނަލިޒަމް ތެރެއިން ހިއުމެނިޓޭރިއަން އެވޯޑެއް. ސްޓައިލް، ރީމްގެ ޕާސަނަލް ސްޓައިލަކަށް މި އިންނަނީ ބޮޑަށް ކޮންސެޕްޝުއަލް ފޮޓޮގްރަފީ އެންޑް ކޮންސެޕްޝުއަލް ފެޝަން ފޮޓޮގްރަފީ. އެހެންކަމަށް ކޮންސެޕްޝުއަލް ފޮޓޮގްރަފީ ތެރޭގަ އުޅޭނެ ޕިކްޗަރ މެނިޕިއުލޭޓް ކޮށްފަ ބައެއް އެއްޗެހި ޑަބަލް، ޓްރިޕްލް ޝޮޓްސް ނަގާފަ އެއްޗެހި ކޮމްބައިން ކުރަނީ. ދެން އޭތީގަ އުޅޭނެ ކުޑަކޮށް ފެންޓަސީ އެއްޗެހިތަކެއް. ދެން ކޮންސެޕްޝުއަލް ފެޝަން ފޮޓޮގްރަފީގެ ހަމަ އުޅޭނީ އެކަހަލަ ފުދޭވަރަކަށް ޑިޖިޓަލް މެނިޕިއުލޭޝަން އެއްޗެހި ވަންނާނެ އޭގެ ތެރެއަށް. ދެން އިފް އިޓްސް މެގަޒިން އެންޑް ލޭއައުޓްސް ވެއްޖިއްޔާމު ހަމަ ބޮޑަށް ކަމުދަނީ ވީހާވެސް ސިމްޕްލިސްޓިކް، މޮޑަން އެކަހަލަ ލޭއައުޓްސް. އެހާ ކްލަޓަރޑް ނުވެ، ބައިވަރު އެއްޗެހިތަކެއް ގިނަ ނުކޮށް. ބެކްޑްރޮޕްސް އެއްޗެހި ޑިޒައިން މި ކުރަނީ ކަސްޓަމައިޒްކޮށް އެ ކްލައިންޓް ބޭނުންވާ ގޮތަށް. އެ ކޮންމެ ބައެއްގެސް އިންނާނެ އެމީހެއްގެ އޯން ވިޝަން އޮފް މީއޭ ތިމަންނަގެ ވެޑިން ބޭނުންވާ ގޮތަކީ. އެހެންވީމަ އޭތި އެ މީހަކަށް އެ ޑްރީމް އަސްލު ހޯދާދިނުން އޭގެ މެއިން ފޯކަސްއަކީ. އެހެންވީމަ އޭނަ ބޭނުންވާ އެއްޗެހިތައް ކިޔާލަދިނީމަ އެ ގޮތަކަށް އެ ކަސްޓަމައިޒް މި ކުރަނީ ބެކްޑްރޮޕް. އެހެންވީމަ ރީމް ކުރިން ހަދާފަ އިން އެއްޗެއް އެހެން މީހެއްގެ ވެޑިންއަކަށް ބޭނުން ކުރަނީކީ ނޫން. ނޫނިއްޔާ އޭގެ ބައިބައި ބޭނުން ކޮށްގެން އާ އެއްޗެއް ކްރިއޭޓް ކުރަނީކީ ނޫން. ހަމަ މުޅިން އާ އެއްޗެއް މި ހަދަނީ. އެ މީހެއްގެ ވެޑިންއަކަށް އެ ކަސްޓަމައިޒް. ވެޑިން އެއްޗެހީގަ މި ހުންނަނީ ހަމަ ސެޓް، އެހެން ތަންތަނެކޭ އެއްގޮތަށް ހުންނަ ސެޓް ޕެކޭޖެސްތަކެއް. އެކަމް އޭތީގަ ހަމައެކަނި ތަފާތަކަށް މި އިންނަނީ ކޮންމެ ބައެއް ކައިރިވެސް ބުނަން މީޓް ކޮށްލާފަ ވާހަކަ ދައްކާލާށޭ. އެއީ ސެޓް ޕެކޭޖެސް ހަދާފަ މި އިންނަނީ އެ ސްޓޭންޑަޑްކޮށް އާންމު ގޮތެއްގަ އެ އުޅޭ ރޭންޖް. އެކަމަކު އެކި މީހުން އެ ހަދަން ބޭނުންވާ ޑިޒައިން ތަފާތުވެދާނެ. ނޫނީ އެ ބޭނުންވާ ޑެކަރޭޝަން ތަފާތުވެދާނެ. އެހެންކަމަށް ވެއްޖިއްޔާމު އެ ކުޑަކޮށް ވާހަކަ ދައްކާލީމަ އިނގޭނީ އަސްލު އެ ބޭނުންވާ ގޮތެއް. ދެން އެމީހެއްގެ ބަޖެޓަކީ ކޮބައިތޯ؟ ބަޖެޓަށް އޭތި ފައްތަން ޖެހެންޏާމު ކުރަން ޖެހޭނީ ކޮން ކަމެއްތޯ، ކޮން އެއްޗިއްސެއްތޯ އަގު ބޮޑުވާނީ، އެ ކަލްކިއުލޭޝަންސްތައް އެބަ ހަދައިދޭ. އޭރުން އެކައިތު މިނިމައިޒް ކުރަން ޖެހުނަސް އެކަމަކު ޑެކަރޭޝަން ނުގެއްލޭ ކަހަލަ ގޮތަކަށް. އޭތި ކޮންމެ ގޮތެއްވިޔަސް އެ ކޭޓަރިންއަށް ހުރިހާ އެއްޗެއް ވާނެ ފުދޭވަރެއްގެ އެކްސްޕެންސަކަށް އަރާނެ. އެހެންވީމަ މިކޮޅުން އެބަ ބަލަން އޭތި ވީހާވެސް މިނިމައިޒް ކޮށްފަ އެ ބަޖެޓް ތެރެއިން އޭތި ފެއްތޭތޯ. ކިޔެވީމަ އަސްލު މި އިނގެނީ، ކުރީގަ ވެއްޖިއްޔާމު ހަމަ އެއްޗަކަށް އެކަ އެޕްލިކޭޝަނެއް ފޮޓޯޝޮޕް ނޫނީ އެއްޗެއް ކުޅެލައިގެން މި ދަސްވެފަ ހުންނަ އެއްޗެއް ހުންނަނީ. އެކަމަކު ހަގީގަތުގައި އޭތި ކިޔެވީމަ މި އިނގެނީ އޭތި ބޭނުން ކުރަން ކިހިނެއް ކުރީމަތޯ އަސްލު އެ ބޭނުންވާ ގޮތަކަށް އެ ލުކްސް ގެނެވެނީ. ނޫނިއްޔާމު ކުރީގަ 2 އަވަރސް، 3 އަވަރސް އިން ހަދާ އެއްޗެއް އެ އަސްލު ވެދާނެ ގާތްގަނޑަކަށް ހާފް އެން އަވަރ ނިންމާލެވޭނެ އެއްޗަކަށް. އެކަހަލަ ޑިފަރެންސްތައް އަސްލު މި ފެންނަނީ ބޮޑަށް ކިޔެވީމަ. ދެން އެކަ މިސާލަކަށް މެގަޒިންއެއް އެއްޗެއް ބަލާލަސް ބައެއް ލޭއައުޓްސް ވަރަށް ރީތިވާނެ. އެކަމް ސީދާ ކީއްވެގެން ކަމެއް އެބަ ނޭނގެ ކިޔާދޭކަށެއް. މި ހުރިހާ އެއްޗެހިތަކެއް އެބަ އިނގޭ މި ކިޔެވީމަ. ދެން އަނެއްކާ މިސާލަކަށް މީހަކަށް ޕޯސްޓެއް ހަދާއިރު އޭގެ މެއިން ފޯކަސްއަކީ ކޮބައިތޯ؟ އޭގަ ދެން އޭތި ބަލަން ދާ މީހާގެ މެއިން ފޯކަސްއަކަށް ވާން ޖެހޭނެ އަސްލު ކޯޗެއްތޯ؟ އޭގެ އިންނަ ޓައިޓަލްތޯ؟ އޭގެ އިންނަ މީހާތޯ؟ އޭގެ ދައްކަން އެ އުޅޭ އެއްޗެއްތޯ؟ މި ހުރިހާ އެއްޗެހިތަކެއް އަސްލު އިނގިގެން ނޫނީ އެކަ ހަދަން ބޭނުންވާ އެޑްވަޓައިޒްމަންޓެއް ނުހެދޭނެ. އެންޑް ޑިޒައިން ތެރެއިން ވެސް ހަމަ ސަސްޓެއިން ކުރެވޭނެ، ކުރިއަށް ދެވޭނެ އެ މަގު އެބައޮތް މިހާރު. ފުދޭވަރަކަށް ކްރިއޭޓިވް އެއްޗެހިތަކެއް އެންޑް ހަމަ ބިޒްނަސްތަކުން ވެސް ގިނަ މީހުން މިހާރު ހަމަ ބޮޑަށް ބޭނުންވަނީ ތަންކޮޅެއް ތަފާތު ކްރިއޭޓިވް އެއްޗެއް ނެރެން. އެހެންވީމަ އޭގެ ފިއުޗަރ އެބަ އޮތް، ކުރިއަށް ދެވޭނެ މަގު ވެސް އެބަ އޮތް.